พี่น้อง หลังจากข้อยนำเสนอข่าวก้องวายุ ก้องวายุแห่งโตเกียวมิวสิก ไปทัวร์ยุโรป ไปทัวร์ ตอนนั้นไปสามงานเด้ แต่ผ่านไปสองงาน เจนนี่เว้ามื้อนั้นได้ 700,000 กว่าแล้ว สามงานข้อยว่าต้องล้านขึ้นแน่นอน เชื่อข้อยโลด ข้อยหักไม้ใส่มอเบิ่งแล้ว ต้องได้ล้านขึ้นแน่นอน ข้อยเลยมาดีใจนำลาวว่าลาวไปทัวร์คอนเสิร์ตยุโรป ได้เงินเกือบล้านแล้ว ได้เงินเป็นล้านแล้ว อ่านชื่อยามใดก็ก้องห้วยไร่ ก้องห้วยไร่ ความจริงแล้วก้องวายุ โอ้ย ข้อยฮู้จักอยู่ว่าลาวชื่อก้องวายุ แต่ปากข้อยนี่มันเพี้ยนไปเอง มันว่าผิดไปเอง ว่าสิตบปากเจ้าของตามอายุอยู่ ตบหลายบ่ได้ ย้านแข้วหล่อน ชื่นชมลาว ลาวไปทัวร์คอนเสิร์ตกับเจนนี่ กับผู้ใหญ่บ้านฟินแลนด์ กับก้องวายุ ไปนำกันสามคน กลับมาเรียบร้อยแล้ว หอบเงินล้านกลับมาแล้ว อีพ่ออีแม่ข้อยเอ้ย ป๊าด โต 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 บ่หมานตั้งแต่เงินพี่น้อง ลาวบอกว่า ป๊าด ดีใจสุดๆ มาทัวร์ยุโรปสามงาน มีผู้ติดตามเพิ่มขึ้น 10,000 ตอนนี้ 200,000 คนแล้ว พะนะว่า บ่แม่นได้แต่เงิน ผู้ติดตามก็เพิ่มขึ้นพร้อม เพิ่มเป็นหมื่นพุ้น ไปทัวร์คอนเสิร์ตเทื่อเดียวหนึ่งน่ะ ป๊าด มาปันให้ข้อยจัก 10 จัก 100 นี่ เปียงผู้ติดตามนั่นแหม บัดนี้นี่ ลาวก็กลับมาฮอดเมืองไทยเรียบร้อยแล้ว นอกจากว่าได้เงินทิปมาจากยุโรปแล้วนี่ มาฮอดพี้ มาฮอดเมืองไทยปุ๊บ เงินอันในโทรศัพท์ เปิดโทรศัพท์ดังติ๊งขึ้นอีกทันที เอฟซีอยู่ประเทศเยอรมันโอนเงินมาให้อีก 5,000 บาท เป็นกำลังใจใน EP 43 ซึ่ง EP 43 แสดงในวันที่ 19 เนี่ยพี่น้องเอ๋ย โอ้ย จะแม่นปังให้ เว้าไทยดี EP นี่เว้าไทยดี ก้องแฮงเป็นผู้เว้าไทยชัดอยู่แล้วพี่น้องเอ๋ย ลาวก็ว่า ป๊าด เรื่องนี้ข้อยเว้าไทยบ่ พะนะว่า EP 43 กรกับสลับรัก กรกับสลับรัก พะนะว่า โอ้ย ก้องรูปหล่อพี่น้องเอ๋ย เล่นอันใดลาวก็รูปหล่อ บัดแต่มาฮอดประเทศไทยปุ๊บ โอ้ย เป็นช่วงที่ดราม่าพี่น้อง ดราม่ารุนแรงอีหลี ตอนลาวฮอดประเทศไทยนั่นน่ะ ลาวก็เลยว่า แม่นหยังอีกน้อนี่ เต็มเฟซอยู่บัดนี้ ประเทศไทยนี่ แม่นดราม่าหลาย โอ้ยเนาะ ว่าซั่นว่า ดราม่าหลายอีหลีล่ะ คือความเจ้าว่าล่ะพี่น้องเอ๋ย บ่ฮ้อนแต่ทางอารมณ์ อารมณ์ก็ฮ้อน อากาศก็ฮ้อน ลาวว่าอยู่ยุโรปทำไมหนาวแท้ กลับมาไทยไม่พอ 3 นาที เหงื่อหำค่อยออกแล้ว ว่าซั่นว่า ฮ้อนหลายจนเหงื่อหำออกปะนะ โพดโพบักโมบักแตง บ่แม่นออกแต่นอนอากาศฮ้อนดอก แนวอื่นเจ้าก็เฮ็ดให้มันออกคือกันนั่นล่ะ ผู้บ่าวลูกสาม ผู้บ่าวเมียสาม อีพ่อข้อยเอ๋ย หลังจากนั้นก็โพสต์รูปลูกชายเด้ ลูกชายสามคนแล้วพี่น้องเอ๋ย น้องก้าวผู้ใหญ่กว่าหมู่ 4 ปีแล้ว สิเข้าโรงเรียนแล้ว กำลังเป็นตาฮักตาแพงตาแยงตาเบิ่ง แล้วก็มาโพสต์อวดๆ พี่น้องเอ๋ย หลังจากโพสต์ลูกชายใหญ่แล้วก็โพสต์ลูกชายรอง น้องต้นคูณ น้องต้นคูณพี่น้อง กำลังคันปาก อย่าพูดแล้ว โอ้ย อยากพูดแล้ว เขียนผิดคือจั่งข้อยเว้าผิดนั่นล่ะ กำลังคันปากอยากพูดแล้ว คือจั่งข้อยเว้าชื่อเจ้าผิดล่ะ ชื่อเจ้าก้องวายุ ข้อยก็ว่าก้องห้วยไร่ อันนี้เจ้าก็เขียนผิดคือกัน กำลังคันปากอยากพูดแล้ว น้องต้นคูณ โอ้ย ขาวอ่อนหล่อน ขาวปานไข่ปอก ขาวปานดอกฝ้าย ขาวปานลูกเจ๊ก อีพ่อข้อยเอ๋ย เป็นตาฮักตาแพงตาแยงตาเบิ่ง ลูกชายคนที่สอง น้องคูณพี่น้อง คนที่สาม ใหม่ล่าสุด เกิดวันที่ 20 มกราคม 2568 กำลัง 2 เดือนพี่น้องเอ๋ย น้องกวิน น้องกวิน เป็นตาฮัก เป็นตาแพง เป็นตาแยง เป็นตาเบิ่งนี่ก็ได้ หลังจากถ่ายรูปลูกชายทั้งสามโชว์แล้ว บัดทีนี้ก็ไปถ่ายรูปไปหาน้องๆ ทางโตเกียวมิวสิก ถ่ายรูปกับน้องซีแกม เบิ่งไปเบิ่งมาข้อยคือซีแกม หรือซีแกมคือข้อย พะนะว่า แม่นอีหลีอะพี่น้อง เป็นหน้าแหลมๆ รูปทั่งดังคมคือกัน แม่นลาวคือซีแกมหรือซีแกมคือลาวล่ะบัดทีนี้พี่น้อง รูปสุดท้าย โอ้ย โชว์ความหล่อ โชว์ความมาดแมน โชว์ซิกแพค โชว์กล้าม ฮ้าย ผู้ชายอะไรทำไมหล่อจังเลย ผู้บ่าวรูปหล่อแห่งโตเกียวมิวสิก ผู้บ่าวแอว 5G พี่น้องเอ๋ย แม่มักแม่จ้าง จ้างไปดำนาแน่แม่ ว่าซั่น เฮ็ดหยังก็คือคนรูปหล่อเนี่ย โอ้ย ย อีพ่อข้อยเอ๋ย อ่อนซ้อนหาย สมกับไปทัวร์ยุโรปได้ทิปมาเป็นล้านอยู่ดอกพี่น้อง ลาวรูปหล่อ ลาวเอนเตอร์เทนดี ลาวเว้าตลกโปกฮาพี่น้องเอ๋ย แฮ่งได้เข้าคู่กับครูชินจัง เพชรนิน โนนตุ่นเพิ่นน่ะ โอ้ย ม่วนเป็นตาหน่ายตั๊ว มุกแต่ละมุกแพรวพราวคือหยังเนี่ย ข้อยก็เลยมาเว้าอีก แต่ที่แล้ว คลิปที่แล้วข้อยเว้าชื่อลาวผิด ขออนุญาตบาดคำเด้อ คุณก้องเอ๋ย ขอโทษขออภัยหลายๆ ข้อยสิเว้าให้ถูกคลิปเนี่ย ก้องวายุ ก้องวายุ และก้องวายุแห่งโตเกียวมิวสิก ดีใจนำ เหิดหอบเงินกลับบ้านล้านกว่าบาทพี่น้อง จากการทัวร์ยุโรปในครั้งนี้ เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ